이번에는 숙취에 도움이 되는 음식에 대해 알아보겠습니다. 숙취 후에는 체내 수분이 부족할 수 있으며 단백질 섭취도 중요합니다. 이때 닭죽은 좋은 선택입니다. 닭죽은 체내 수분을 보충해주며 단백질 섭취를 도와줍니다. 또한 닭고기는 칼슘, 철분 등의 미네랄과 비타민 B, 단백질 등이 풍부하게 함유되어 있어 숙취 해소에 매우 효과적입니다. 다음 달걀 또한 숙취에 좋은 음식 중 하나입니다. 달걀은 체내 독소를 제거하고 숙취 증상을 완화하는 데 도움이 됩니다. 또한 달걀은 단백질과 비타민 B2를 풍부하게 함유하고 있습니다. 달걀을 소금에 절인 반숙 계란으로 먹으면 체내 수분을 보충하고 칼륨을 함유하여 근육 이완에 도움을 주는 효과도 있습니다.